층간소음으로 인해 아래 위층 이웃 간에 또다시 칼부림 사건이 발생했습니다. 층간소음을 예방하기 위해서는 바닥에 매트나 카펫을 깔고 슬리퍼를 신는 등 이웃을 배려하는 태도가 중요한데요. 실제 분쟁으로 번졌을 때는 직접 해결하기보다 제3자를 통하는 것이 좋다고 합니다. 강민구 기자입니다. 경기도 하남시의 한 아파트. 복도에 폴리스 라인이 쳐 있고 바닥에는 핏자국이 선명합니다. 이 아파트 20층에 살던 34살 김모 씨가 위층의 장모 씨 부부에게 흉기를 휘둘러 부인 67살 박모 씨가 결국 숨졌습니다. 층간소음은 다 있지 않아요? 왜 좀 심한데? 지난해 9월 경북 안동에서는 층간소음을 못 참겠다며 50대 남성이 홧김에 가스밸브를 열어 폭발 사고를 내 주민 70여 명이 대피하고 소방관 1명이 화상을 입었습니다. 앞서 7월 경기 부천에서는 층간소음 문제로 위층에 사는 40대 주민이 아래층의 50대 모자에게 흉기를 휘둘러 20대 아들이 숨졌습니다. 이렇게 층간소음으로 발생한 민원은 해마다 증가하고 있습니다. 층간소음의 원인은 아이들이 뛰는 소리가 가장 많았고 개 짖는 소리와 망치질 소리도 뒤를 이었습니다. 층간소음을 예방하려면 아래층 주민을 배려해 바닥에 매트나 카펫을 깔고 슬리퍼를 신는 등 소음을 최소화하는 게 가장 중요합니다. 그러나 문제가 생기면 직접 방문을 자제하고 경비실을 통하거나 심한 경우 경찰을 부르는 것이 낫습니다. 또 서울시 등 일부 지자체는 자체 소통 창구를 만들어 운영하는 만큼 대면 접촉보다 제3자를 통하는 것이 화를 피하는 지름길입니다. 연합뉴스 TV 강민구입니다.